శ్రీ శివసాయి మొబైల్ పటాన్చెరు. ఫ్రెండ్స్, ఈ మొబైల్ వచ్చేసి రియల్మీ 9i 5G. ఇందులో కస్టమర్ వచ్చేసి సిగ్నల్ రావట్లేదని చెప్పి తీసుకొచ్చాడు మన దగ్గరికి. ఇందులో ఎయిర్టెల్ సిమ్ ప్లస్ విఐ సిమ్ వర్క్ చేస్తుంది, కానీ జియో సిమ్ వర్క్ చేయట్లేదు. మనకి తీసుకొచ్చిన తర్వాత మనం చెక్ చేస్తే దీంట్లో 4G ప్రాబ్లం అని చెప్పి తెలిసింది. చూసి 4G చేంజ్ చేయడం జరిగింది. దాంతో ఇప్పుడు నెట్వర్క్ ఫుల్ వస్తుంది. జియో కూడా 4G శ్రీ శివసాయి మొబైల్ పటాన్చెరు మార్కెట్ రోడ్.